অউ যে বড় সাব, আল্লায় যে মাদ্দায় নিয়া রাখছইন, কত উচ্চ মাকামে যে আল্লার বন্দারে আল্লায় রাখছইন। 2007 সালো জলালপুর তফসিরো প্রধান কারি অইয়া প্রশিক্ষণো যাইয়ার। রাস্তাত দুই একজন ক্লাসমেটে পাইছইন, যাইতায় কানো? কইলাম, আর যাইতাম কানো বুঝোস না রে, মশা ডাকানিত। হিনো শুক্রবার আছিল, আমি 12টার আগে সিরিয়াল দিছি, জোহরর বাদে 700 সিরিয়াল নিছইন গিয়া, আসর বাদে আরো নিছইন। বর্তমান যে জিলু ভাই, তাইন নাম ডাকরা, আমি খেয়াল করছি না। বড় সাবে মাইক নিয়া আমার সেন্টারর নাম ডাকরা, অউ আমার হুশ আইছে, ফাল মারি উঠিয়া কইছি, সাব আছি। আমারে যেমনে দেখছইন, ফাইল ইটা মারি ফালাইয়া কইলা, যাও, ইতা 12টার বক্সো যাও, হনো গিয়া মশা ডাকাও। যেমনে ইখান কইছইন, কইছি, আল্লাহ, রাডারো ধরা খাইলিছি। অউ যে কইয়া আইছলাম, আর যাইতাম কানো, অইতো যাইয়ার মশা ডাকানিত। আপনারার দোয়ায় মৌলভীবাজার আমি প্রধান মুহাদ্দিস অইছি। অউ কেরামত বড় সাবর। সাবর বাড়ি দিকে থুতু ফালানি আদবর খেলাফ। সুবহানাল্লাহ কইন। তাজিম করতা, কুরআনো আল্লায় কইয়াছইন, তিন গুরুর ইজ্জত। কয় গুরুর? ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি ওয়ালিল মুমিনিন। ইজ্জত আল্লার, ইজ্জত নবীর, ইজ্জত নবীর উম্মতর। জুরে কইন না সুবহানাল্লাহ। নবীর উম্মতর মানি আউলিয়ায়ে কেরাম, নবী অকলর পরে নানি। পয়লা স্তর অইলো আউলিয়ায়ে কেরাম। সাহাবায়ে কেরাম তো অলি আল্লাহ অকল। ওয়ালাকিন্নাল মুনাফিকিনা লা ইয়ালামুন। হকলে জানে, হকলে মানে, বিশ্বাস করে, একিন করে, কিন্তু মুনাফিকরা জানে না। উঠে কইবো, অউ দেখরাইন, অউ দেখরাইন, তার সাবরে কিতা তাই কিতা করের, খোদা বানাইলার, কউক্কা নাউজুবিল্লাহ। আমরা কেউ খোদা বানাইনি বা? হ্যাঁ, কামা তাদিনু তুদান, যেভাবে সম্মান দিবায়, আল্লায় তুমারে সম্মান দিবা। অলি আল্লাহ অকলর ভিতরে থাকি সারা পৃথিবী দেখে, কিন্তু আপনে কইতা পারতা নায়। ওটার নাম ওয়ালি রাসূলিহি ওয়ালিল মুমিনিন ওয়ালাকিন্নাল মুনাফিকিনা লা ইয়ালামুন। ইজ্জত আল্লার, ইজ্জত আল্লার নবীর, ইজ্জত তান উম্মতর, কিন্তু মুনাফিকরা টের পায়। এরা বুঝে, বুঝিয়াও না বুঝার ভান মারে। এরা হুনে, হুনিয়াও না হুনার। এরা দেখে, দেখিয়াও না দেখার। ইটাও আল্লায় কুরআনো কইরা। কিতা কইরা জানো নি? লাহুম কুলুবুন লা ইয়াফকাহুনা বিহা। তাদের হৃদয় আছে কিন্তু অনুভব করার ক্ষমতা নাই। ওয়ালাহুম আয়ুনুন লা ইউবসিরুনা বিহা। ইতার চউখ আছে কিন্তু দেখের না, দেখের ঠিক, দেখিয়া না দেখার, বুঝছইন নি? ওয়ালাহুম আযানুন লা ইয়াসমাউনা বিহা। কান আছে, হুনে ঠিক, কিন্তু না হুনার নানান টাল বাহানা করে। আল্লায় কইরা, এগুর আরোকটা টাইটেল আছে, উলাইকা কাল আনআম। ইতা চার পাওয়ে জানোয়ারর মতন, নাউজুবিল্লাহ কই। শুধু চার পাও জানোয়ার নায়, জানোয়ারে একে বুঝে, তার গাত যদি সেক দিয়া গরম লাগাইয়া গাত দেও, তে গরম বুঝে না নি? ঠান্ডাও বুঝে, কিন্তু ইতা আরো অধম, বালহুম আদাল। ইতায় একে ঠান্ডা গরম বুঝে, ইতায় বুঝইন না, বালহুম আদাল। ইতা আরো নিম্নগামী নিকৃষ্ট। কউক্কা নাউজুবিল্লাহ। তখন ইতারে বুঝাইতা কিলা? ইতারে বুঝাইতা পারবা নি? আউক্কা ফিরাকির দূরদৃষ্টি কারে কয়? ফুলতলি সাব কিবলা রহমতুল্লাহ আলাই, বুঝছইন নি? হাজার ঘটনা, কিতা কইমু, ব্রেইন অনউ ওয়াশ অই যাইবো, ভাষাও তুকাইয়া পাইয়ার না, কুন ভাষায় কইতাম। অউ যে বড় সাব, আল্লায় যে মাদ্দায় নিয়া রাখছইন, ইন্না লিল্লাহ, কত উচ্চ মাকামে যে আল্লার বন্দারে আল্লায় রাখছইন। 2007 সালো জলালপুর তফসিরো প্রধান কারি অইয়া প্রশিক্ষণো যাইয়ার, তখন সাব আছলা। তো সাব সিলেট থাকি যাইতে দেরি কররা, বড় সাবে চালাইতা। রাস্তাত দুই একজন ক্লাসমেটে পাইছইন, যাইতায় কানো? ই সময় তো সারা রাইত প্রশিক্ষণ চলতো, আর মশা মাছি খাইতা। কইলাম, আর যাইতাম কানো বুঝোস না রে, মশা ডাকানিত। তো বুঝিলাইছে মশা ডাকানিত কানো। হিনো শুক্রবার আছিল, আমি 12টার আগে সিরিয়াল দিছি। আমার টার্গেট অইলো আমি 8টায় রওনা দিলে ইমা 10টায় জলালপুরে পৌঁছিম, অলা টার্গেট। সিরিয়াল দিছি আমি আগে। জোহরর বাদে 700 সিরিয়াল নিছইন গিয়া। বুঝছইন নি? আসর বাদে আরো নিছইন, নেওয়ার বাদে ডাক পড়ছে, আমি এক্কেরে সামনে বওয়াত। আর বর্তমান যে জিলু ভাই, তাইন নাম ডাকরা, আমি খেয়াল করছি না। বড় সাবে মাইক নিয়া আমার সেন্টারর নাম ডাকরা, অউ আমার হুশ আইছে, ফাল মারি উঠিয়া কইছি, "সাব, আছি।" আমারে যেমনে দেখছইন, ফাইল ইটা মারি ফালাইয়া কইলা, "যাও, ইতা 12টার বক্সো যাও, অনো গিয়া মশা ডাকাও।" ইয়া আল্লাহ, ইতা কিতা কয়? যেমনে ইখান কইছইন, কইছি, "আল্লাহ, রাটারও ধরা খাইলিছি।" অউ যে কইয়া আইছলাম, আর যাইতাম কানো, অইতো যাইয়ার মশা ডাকানিত। আল্লাহর অলির অন্তরো ডাউট বাজি গেছে, এরার অন্তর খুলা রে ভাই, এরা কলব খুলা থাকলে আল্লাহর আরশ আর সাত জমিনর নিচ পর্যন্ত দেখতো পারে। জুরে কইন না সুবহানাল্লাহ। বুঝবাইরা নি? কেরামতি কিতা? জিলু ভাইরে কইলাম, "ভাই, আমার ফাইলটা কুনুমতে আনো রে বা।" কইন, "ইতা সম্ভব নায়, আগামীকাইল 10টাত নিওর।" কারণ বড় সাবে যে ফাইল রিজেক্ট করি দেইন, ইটা তো আর এখন অইতো নায়, হকলর বাদে অইতো। আমি এক্কেবারে অউ যে কইলা, "12টার বক্সো যাও, মশা ডাকাওগি যাও।" আমি এক্কেরে খরর ফিলারও আগলাত গিয়া বইয়া খালি তওবা করিয়ার, "আল্লাহ, তুমিও মাফ করি দেও, বড় সাবেও মাফ করি দেউক্কা, আর জীবনে ইতা কইতাম নায়।" অতা কইয়ার, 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 মাগরিবর পরে দেখি পয়লা সিরিয়ালো 1 থাকি 30 জন নিছইন, এখন দেখি আমার নাম ডাকো। জিলু ভাইরে কইলাম, "বা, আমার ফাইল তুমি দিছো নি?" বুলে, "ইতা কিতা কও বা, তুমার ফাইল তো আমি দিছি না, ইগু ইনো গেল কিলা? ইনো গেল কিলা আমি নিজেও কইতাম পারতাম না।" সুবহানাল্লাহ। ইটাই অইছে আল্লাহর অলিদের কারামত। ডরাই, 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 ডরাই ভিতরে হামাইছি, কই না জানি কিতা অইবো। ইনো গিয়া যেমনে দেখছি বড় সাবে আমার কাছে ইয়া মুস্কি হাসি দিলা, ভিতরর হকল ডর গেছে গিয়া। এর নাম বড় সাব, এর নাম কি? আপনারার দোয়ায় মৌলভীবাজার আমি প্রধান মুহাদ্দিস অইছি। গত শুক্রবারে ইন্টারভিউ অইছে। অউ কেরামত বড় সাবর। আমি গেছি গত 19 তারিখ প্রশিক্ষণো, বড় সাবরে কইলাম, "সাব, অলা অলা আমার অইগেছে গি।" কইলা, "আল্লায় দেও।" বাদে কইলাম, "সাব, কইলিয়ার, অলা অলা আমি দুই জাগাত ইন্টারভিউ দরখাস্ত করছিলাম মুহাদ্দিস পদে, এক জাগাত দেখি আপনে মার্ক আমারে দিরা না, আমি কইছি ইনো অইতো না। আরো এক জাগাত দিছি, দেখি আপনে এইভাবে আমারে আগুলি দিলাইছইন, কইছি অখানো অইতো না। ইনো যেমনে দিছি সাব, রাইত একদিন স্বপ্নে দেখি আপনে কলম লইছইন আতো, আর আমারে মার্ক দিরা না, আমার আবার চাইয়া 2 মিনিট দম ধরিয়া বাদে কুল্লুরি আশাই দিলাইছইন। আর লেখলা, আমি কইছি আমার ইনো অইযাইবো, সাব অইগেছে। হাছাউ ইখান যেমনে কইছি, আর দিছইন কুল্লুরি এমনে করি আশা। বুঝছইন নি? তে বুঝা গেল আল্লাহর অলির জানা আছে। আল্লাহর অলির, اتقوا فراسة المؤمن فإنه ينظر بنور الله। আল্লাহর অলিরা ইমানর নূর দিয়া দেখে। সুবহানাল্লাহ কইন না? আল্লাহর অলি ফুলতলি সাব আমার এলাকাত ই সময় ওই যে বন্যার পানি আইছে, আকালুকি ধান উন বুড়াইলিছে, বুঝছইন নি? তো সাবর এক খুব খাস মুরিদ আমরার এলাকার, এইন খুব গরিব আছলা, এখন আল্লায় দিলে তান ফুয়াইন উয়াইন আমেরিকাত গিয়া এখন এলাকার বড় এক বিত্তশালী ব্যক্তি অইগেছইন। সাবর দোয়া। হকলতা ফালাই ধান পানিয়ে খাইলার, বেটা গিয়া সাব বাড়ি বওয়াত। পাকনা ধান যারগি, বেটা দাওয়া উলা নিয়া যাইতো না নি? পাগল যায়গি হবায়দি। হিনো গিয়া মাইনষে কয়, "তুমার মাথা ধুয়ে ধরছে নি? এখন পীর সাব ধরিয়া কিতা করতে? এখন ধান আগে দাও। ফিরে দিলাইবা নি আনিয়া।" অতা কইরা নেগলেক্ট করের। হে কয়, "না, না, আমার সাবর গেছে আমি যাওয়া লাগবো। খাইতে খাই লাগবো।" হিনো গিয়া সাবরে কইলা, "সাব, ধান পানিয়ে খাইলার।" সাবে চোখ বন্ধ করিয়া থুড়া বাদে চোখ খুলিয়া কইলা, "বা, হকলর ধান পানিয়ে খাইছে, তুমার ধান এবো বাওয়াইল রইছে।" সুবহানাল্লাহ কইন না? বড় আস্তে কইলা দেখি। ও এর নাম অইলো আল্লাহর অলি, এমন অলি পাইছি রে, ঘুমাই ঘুমাইয়া মুরিদর খবর রাখে। এরা অইলো হক্কানি, এরা অইলো রব্বানি, আল্লাহর অলি। জুরে কইন না সুবহানাল্লাহ। বুঝবাইরা নি? আল্লাহর অলি অকল যুগে যুগে আছলা, কিন্তু ولكن المنافقين لا يعلمون, যুগে যুগে মুনাফিকও আছইন। ইতায় বুঝরা না, মানষরে হরাইয়াও রাখের, মানষরে ইতার প্রতি বিতৃষ্ণা রাখিয়া দের। কউক্কা নাউজুবিল্লাহ।